ในทุกๆอาชีพ เครื่องไม้เครื่องมือทำมาหากิน มันก็คือหัวใจสำคัญอีหลีครับพี่น้อง มันก็คงสิบ่แม่นแค่ของที่เฮาใช้เท่านั้น แต่ว่ามันคือสิ่งที่สิพาเฮาเดินหน้าต่อในทุกๆมื้อครับ สำหรับอาชีพของผมนั่นก็คืองานบริการรับส่งลูกค้า สำหรับผู้อื่นแล้วอาจสิเบิ่งว่ามันก็แค่รถธรรมดาธรรมดาคันหนึ่ง แต่ว่าสำหรับผมมันก็คือเพื่อนร่วมชีวิตในการเฮ็ดงานเฮ็ดการ เพื่อที่สิหารายได้มาจุนเจือกับครอบกับครัวนี่แหละครับพี่น้อง จั่งซั้นในทุกๆเช้าก่อนที่สิใช้งาน ผมก็สิคอยตรวจเช็คสภาพอยู่ตลอด ผมมีความเชื่อว่าหากเฮาดูแลเขาดีๆ มันก็สิบ่เคยถิ่มเฮาไว้กลางที่กลางทางในมื้อที่เฮาใช้งานอีหลีครับ การเฮ็ดงานบริการจั่งผม มันก็บ่แม่นแค่การขับรถจากจุดหนึ่งไปอีกจุดหนึ่งเท่านั้นครับพี่น้อง แต่ว่ามันก็คือการส่งความสบายอกสบายใจให้กับลูกค้า แค่ได้เห็นรอยยิ้มเล็กๆน้อยๆจากผู้ที่ร่วมเดินทาง ส่ำนั้นเฮาก็มีแฮงหัวใจแล้วครับ ในบางมื้ออาจสิมีเหนื่อย ในบางมื้อก็อาจสิมีท้อ แต่ว่าพอได้เบิ่งรถคันนี้แล้ว ผมก็คอยเตือนตัวเองอยู่เสมอว่า เฮายังมีโอกาสที่สิไปต่อได้อยู่เด้อ ก็ขอแค่ว่าเฮาบ่เซาหยุดดูแลเครื่องไม้เครื่องมือทำมาหากิน บ่หยุดความตั้งใจในการพัฒนาในการเฮ็ดงานเฮ็ดการของเฮาแล้ว ทุกการเดินทางในทุกๆมื้อก็ล้วนมีความหมายเสมอ